발라드 품으로 저희가 데뷔를 했기 때문에 뭔가 춤적으로도 뭔가 보여주자 그리고 저희를 좀 알리고자 해서 나오게 되었습니다 둘 셋! 안녕하세요 저희는 아이엠입니다 아이엠 안녕하세요 저는 아이엠에서 랩과 퍼포먼스를 맡고 있는 스물일곱 같은 열일곱 태은입니다 안녕하세요 저는 병원에서 닭이 돼가는 중인 보컬과 마늘 볼살을 담당하고 있는 열여섯 살 기중이라고 합니다 네 안녕하세요 저는 아이엠에서 보컬과 포근한 베개 같은 기석이라고 합니다 잘 부탁드립니다 안녕하세요 저는 아이엠에서 댄스와 퍼포먼스를 맡고 있는 웃는 게 매력 있는 한결이라고 합니다 아침에 너 니 꿀피스로 내가 오늘은 번쩍 번쩍 눈이 떠지는가 데이트 나이 막 흐러지 어제 꿈도 좀 구웠지 섹시 바르시고 현관문을 열고 나가면 오늘 다시 너의 맘을 해봐 너에게 가는 길은 꽃길이 되고 보내드려 마득한 이 안 보인다면 온몸이 겨지 겨지 두근두근 이 기분은 뭐여 어떡해요 아주 나이스 아주 나이스 아주 나이스 내 생각엔 너로 끝낼 수 있게끔 잠을 붙어 내 원처럼 우리 끝이었대 지금 새롭게도 해 우리 둘이 또 해 멀지 사는 건 아니와 지금 나를 믿지않기도 해 헤어 감을 속아 깨지 않았으면 행사로 가 우리 나게 많이 지켜질 미친 지연에 뜬금없지만 뜬금없지 말고 오늘 날 버려 아주 맥스 아주 맥스 아주 맥스 아주 맥스 워우 아주 맥스 워우 기브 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 워우 맥스 아주 맥스 오늘 하루도 아주 즐거웠어요 매일 이 시간에 또 만나요 네 슈퍼빨 들여보세요 슈퍼빨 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 감사합니다 깜짝 Beat Freedom 와 왔어? 제가 족장님이 이제 위안이에요. 족장님이 위안이고 저희 전체 선배님들도 위안고 있고 아이돌들은 이게 좋더라고. 너무 신기한 것도 이렇게 갖고 와요. 아, 진짜? 이런데요. 편지인데? 아, 하영이가? 네. 바르실까요? 어? 턴업. 어? 턴업 이래깔리. 여기가 세니까 좀 달라져야 되는데. 그러니까 타고 안 타고 문제가 아니라 사상입니다. 아, 사상. 그러니까. 원해 듬뿍 바를까? 바르지 않는데. 이거 바르는 게 좋을 거예요. 누나. 가방이랑 옷 좀 바꿀게요. 그래. 아유, 아유 나이든 형 챙기는. 야, 내가 너한테 엎였다가 내가 진짜. 무슨 조그로 얻어먹으려고 내가 지금 엎이는 조그로. 야, 일단 편하다, 야. 아유, 야. 고맙다, 야. 경찬이가 남자다. 고맙다. 감사합니다. 가방은 형이 들어줄게. 아닙니다. 최고. 일단 저기까지 와. 다녀오겠습니다. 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 맛있는 거 많이 갖고 와야 되나? 저기 우리 저장 창고 있잖아. 저기 좀 여기서 봤을 때 외딴 성처럼 보이게. 알겠습니다. 좀 쌓아줬으면 좋겠어. 네. 어? 다녀오겠습니다. 다이 누나가 얼굴이 빨개요. 가만큼 또 열심히 해. 너무 익었어. 그냥 사과 같은 놈이 지금. 자두? 좋은 거야. 지금 뭐 만드시는 거예요? 여기 소라, 뿔소라. 여기 엄청 큰 거 많다고 그래가지고. 그래서 저울방. 수술을 할게. 옛날에 붙였는데 소라 잡을 수 있어. 우리 남두형 예비돌. 네. 제가 막춤을 출 건데. 그냥 추면 좀 그러니까. 막출 거예요? 제가 비트박스를 할 줄 아는데. 비트박스 하면서 막출 거예요? 네. 제가 근데 이거 태어나서 처음 해보는 거라서. 아니 좀 연습 좀 하고 오지. 죄송한데 태어난 지가 아직 얼마 안 됐어요. 아니 나이가 어리기 때문에. 처음 해볼 수 있잖아요. 뒤에서라도 연습할 수 있어요. 처음 해볼 수 있잖아요. 좋아요. 성공할 수 있어요? 한번 해보겠습니다. 해보고 성공할 때까지 한번 해봐요. 네. 성공할 때까지 해봐요. 비트박스 하면서 막춤 추기. 그러면 그냥 노래 없이 추면 그러니까 닭소리를 좀 내주세요. 네. 닭소리를 좀 내면 거기에다가 막춤 한번 써볼게요. 오케이. 자 콜라보. 3, 2, 1. 하다가 비트박스. 그렇지. 오케이. 오케이. 박수. 잘했어. 와. 태어나서 처음 하는 건데 성공했네요. 그래요. 오. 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 QuILL. 오. 오. 오, 오, 멋있다. особ fare. 네. 내가 순간 뭐든지 가지게 해 나의 운게 손끝에 닿을 순간 빠진 느낌에 I know you are 가까이 가다 더 더 질사 더 질사 If you know I'm a girl 내가 너를 끊은 voice If you know I'm a girl 내가 너를 끊은 voice If you know I'm a girl 내가 너를 끊은 voice If you know I'm a girl 내가 너를 끊은 voice If you know I'm a girl 내가 너를 끊은 voice If you know I'm a girl 내가 너를 끊은 voice If you know I'm a girl, don't you know I'm a girl Don't you know I'm a girl, don't you know I'm a girl Don't you know I'm a girl 내가 너를 끊은 데로 움직여 두 눈빛 너와의 손을 벗어 나도 다른 너와 나를 묵지도 다시 묶인 oh 다른 너 다른 너 빠르게 차 빠르게 올라가는 내 위치 맨 뒤따로 봐봐 뒤따로 망가나서 가는 걸 I'm your man 다른 애를 관심 봐 너만 다른 애를 관심 봐 너만 다른 애를 관심사 네 그룹 이루어 이제 나에게 맞아 기분이 이루어 나 따라와 절 우리 모델이 모를 껍없이 그날 애를 기르고 싶어져서 그래 모두 다시 태어난 꽃처럼 내 세계로 봐 다들 물 만난 듯 노래 도ass In The Étt 물어봐 내가 너를 끊은 Here Don't you know I'm a girl 내가 너를 끊어봐 내가 너를 끊은 сделал 이제 눈을 감아 앞에 펼쳐질 나의 세계를 맞아뜨리셔 그대로 충분해서 아름다워 예 걱정 필요 없어 나란 게이머 대어줄게 너의 플레이어 어두 나이틴 우리 랩팀 웨어 원하버 대학팀 매절리 뱃속히 더 홈런 누다 퀸 우리 업 시즌 열심히 다녀와 네 업 시즌 버스 시즌 내 대로 나와 함께하는 좋은 친구 킬링폭 여기에서 전부 빚이 나 아무리 바라는 찬도 아니고 메인 지지 룩 내가 너의 끓인 복 내가 너의 끓인 복 내가 너의 끓인 복 내게 진짜 멋있다 내가 너의 끓인 복 내가 너의 끓인 복 내가 너의 끓인 복 내가 너의 끓인 복 해 볼게요 나의 모래 다음 영상에서 만나요.